శాంతునికి అపవర్గ సౌఖ్య సంవేదికి నిర్వాణ భర్తకు నిర్విశేషునకు ఘోరునకు గూఢునకు గుణధర్మికి సౌమ్యునకధిక విజ్ఞానమయునకు అఖిలేంద్రియ ద్రష్టకధ్యక్షునకు బహుక్షేత్రజ్ఞునకు దయాసింధుమతికి మూల ప్రకృతికిన్ ఆత్మమూలునన్ అఖిలేంద్రియ జ్ఞాపకునకు దుఃఖాంతకృతికి నిరిన్ అసత్యమనిడి నీడతో వెలుగుచునుండు నెక్కటికి మహోత్తరునకు నిఖిల కారణునకు నిష్కారణునకు నమస్కరింతు నన్ను మనుచు కొరకు. భగవంతుడు శాంతస్వరూపుడు, మోక్షానికి అధిపతి, ఆనందానికి అలవాలం, స్వపర భేదం లేనివాడు, దుష్టులకు భయంకరుడు, సంసారబద్ధులకు అందనివాడు, గుణాల ధర్మము కలవాడు, సరళ స్వభావము విశేషమైన జ్ఞానము కలిగినవాడు, అన్ని ఇంద్రియాల కార్యాలు చూసేవాడు, అన్నిటికీ ప్రభువు, సర్వజ్ఞుడు, దయారసానికి సముద్రం లాంటివాడు, అన్నింటికీ మూలపురుషుడు, ఆత్మకు ఆధారమైనవాడు, ఇంద్రియాలను ఆజ్ఞాపించేవాడు, దుఃఖాన్ని తొలగించేవాడు, మాయ అనే నీడతో నిండుగా వెలిగేవాడు, ఒంటరివాడు, మిక్కిలి గొప్పవాడు, అన్నిటికీ బీజమైనవాడు, ఏ కారణము లేనివాడు. అటువంటి స్వామికి నన్ను కాపాడమంటూ నమస్కరిస్తున్నాను. యోగాగ్నిదగ్ధ కర్ములు యోగీశ్వరులు ఏ మహాత్మునున్ ఒండెరుగక సద్యోగ విభాసిత మనముల బాగుగా వీక్షింతురు అట్టి పరమున్ భజింతున్. తమ కర్మలను యోగాగ్నిలో దగ్ధం చేసి యోగీశ్వరులైన వారు ఏ మహాత్ముణ్ణి నిరంతరము ధ్యానిస్తారో అట్టి పరమేశ్వరుడిని నేను ప్రార్థిస్తాను. సర్వాగమాంనాయ జలధికి అపవర్గమయునికి ఉత్తమ మందిరునకు సకల గుణారణిచ్ఛన్న బోధాగ్నికి తనయంతరాజిల్లు ధన్యమతికి గుణలయోద్దీపిత గురుమానసునకు సంవర్తిత కర్మ నిర్వర్తితునకు దిశలేని నాబోటి పశువుల పాపంబులడచువానికి సమస్తాంతరాత్ముడై వెలంగువానికి అచ్చిన్నునకు భగవంతునకు తనూజ పశు నివేశ దారశక్తులైన వారి కందగరాని వానికి ఆచరింతును వందనములు. పరమాత్ముడు అన్ని ఆగమాలకు వేదాలకు సముద్రం లాంటివాడు, మోక్షస్వరూపుడు, గొప్ప గుణాలకు నిలయమైనవాడు, రాపిడి కొయ్యలలో అగ్నివలే సుగుణాలలో దాగియుండేవాడు, తనంత తానుగా ప్రకాశించేవాడు, గొప్ప మనస్సు కలవాడు, ప్రళయమును సృష్టిని నడిపేవాడు, నా వంటి దిక్కులేని ప్రాణుల పాపాలను శమింపజేసేవాడు, అందరిలోనూ ఆత్మగా వెలిగేవాడు, నాశనం లేనివాడు, పూజింపదగినవాడు, భార్య, పుత్రుడు, ఇల్లు, పశువులు అనే వాటిపై ఆసక్తి కలవారికి అందరానివాడు. ఇటువంటి దేవాదిదేవునికి నమస్కారాలు చేస్తాను.